އައްސަލާމު ޢަލައިކުމް. މިއަދު ކިޔާދޭން މިއުޅެނީ ކޮރަލް ޑްރޯގަ މި ނަންކޮޅު އެއްޗެތި ނުވަތަ ލޭބަލް އެއްޗެތި ހަދާފަ އަހަރެމެން ބައެއްފަހަރަށް މި ޕްރިންޓަށް ދޭން އެބަޖެހޭ އޭތި ވަރަށް ގިނަ އަދަދަކަށް ދޯ. އެހެންވީމަ މި ހަދާ ގޮތަކީ އެ ނަންކޮޅު ގަނޑުގަ ވަކި އަދަދަކަށް އަހަރެމެން މި އަތުރާލަނީ ދޯ. ނުވަތަ އެ ލޭބަލް ކޮޅު އަތުރާލަނީ. އެގޮތަށް އަތުރާލީމަ މި ވާގޮތަކީ އެ ޑޮކިއުމެންޓަށް ފުދޭވަރަކަށް ބާރު ބޮޑުވެގެން އެބަދޭ އިނގޭ. އެހެންވީމަ އެގޮތަށް އަތުރާ ނުލާ ހަމައެކަނި އެންމެ ލޭބަލް ކޮޅެއް ބައިންދައިގެން ޕްރިންޓަށް ދޭއިރުގަ އަހަރެމެން އެ ބޭނުންވާ އަދަދަށް ގަނޑުގެ އެތުރިގެން ޕްރިންޓްވެގެން އަންނަ ގޮތް މިއަދު ކިޔާދޭން މިއުޅެނީ އިނގޭ. މިގޮތަށް މިކަން ކުރީމަ ވަރަށް ފަސޭހަވާނެ މަސައްކަތް އަދި ވަގުތު ސަލާމަތްވެގެން ދާނެ. ހިނގާ ބަލާލަމާ. އެހެންވީމަ ހިނގާ ނަންކޮޅެއް ހަދާލަން ފުރަތަމަ ދޯ. މިސާލަކަށް އަހަރެމެން ހަމަ ގޮޅިއެއް ކުރަހާލާފަ. ދެން މިނަކަށް ޖަހާލާނަން މި 6.5 އެންޑް 3.5 އިނގޭ. ދެން މީގަ 24 އެތިކޮޅު ނަގަން އަހަރުމެން ބޭނުންވަނީ އިނގޭ. އެހެންވީމަ ހިނގާ ކޮންމެސް ނަމެއް ޖަހާލަމާ ދޯ. މިސާލަކަށް އަހުމެޑް ހިޝާމް އެލްކޭޖީ ޓޫ އިހަވަންދޫ ސްކޫލް. އޯކޭ. އެހެންވީމަ މި ނަންކޮޅު އަހަރުމެން ބޭނުންވަނީ އަތުރާލަން އިނގޭ. މި ދެން ގުރޫޕް ކޮށްލާނަން ފަސޭހައަކަށް. އާއްމުކޮށް އަހަރުމެން މި ހަދާ ގޮތަކީ ގަނޑުގަ ދެން އެ ޑިޒައިން ރެޑީ ކުރުމަށްފަހު މިހެން އަތުރަނީ ދޯ. ދެން ޝިފްޓަށް ފިތައިގެން ގެންދީމަ ދާނެ އެއްވަރަކަށް އިނގޭ. ޝިފްޓަށް ފިތައިގެން ގެންދީމަ ދެން ގެންގޮސް ބޭނުން ހިސާބަށް ބައިންދާފަ ޑުޕްލިކޭޓް ކޮށްލަން ހަމަ އެ އެކްޝަން އިތުރަށް ޑުޕްލިކޭޓް ކޮށްލަން ބޭނުންވެއްޖެޔާ މި ކޮންޓްރޯލް ޑީ އަށް ފިތާލަން އިނގޭ. އޭރުން ހަމަ އެ ޑިސްޓެންސް މިތާ އިނދެފަ އޭތި ހަމަ ކޮޕީ ވާނެ. ދެން އަނެއްކާވެސް މި ހުރިހާ އެއްޗެއް ސެލެކްޓް ކޮށްލާފަ އަހަރެމެން ހަމަ ޝިފްޓަށް ފިތައިގެން މިހެން ގެނެސް އެ ބޭނުންވާ ވަރަކަށް ބައިންދާފަ މި ކޮޕީ މި ކުރާ ގޮތަކީ މިހެން ގެނެއްސަ މައުސްގެ ހަމަ ރައިޓް ކްލިކަށް ފިތާލާފަ މި ދޫކޮށްލަނީ. އޭރުން އިންނާނެ އޭތި ކޮޕީއެއް. ދެން ކޮންޓްރޯލް ޑީ އިނގޭ. ކޮންޓްރޯލް ޑީ ހެދީމަ އޭތި ޑުޕްލިކޭޓް ވާނެ. އެހެންވީމަ މިހާރު މިވީ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހައެއް ހަތެއް. އަސްލު އަހަރުމެން ބޭނުން އެބަ 24 އެތިކޮޅު ނަގަން އިނގޭ. އެހެންވީމަ މީތި އަހަރެމެން ގަނޑަށް ފައްތަން މި ޖެހެނީ ދޯ. އަނެއްކާވެސް މި ޖެހެނީ އަހަރުމެން މި ޑިސްޓެންސްތައް ކުޑަކޮށް ކައިރިކޮށްލައިގެން ގަނޑަށް ފެތޭވަރަށް ބައިންދަން. މިއަށްވުރެ މި ނަންކޮޅު ކުޑަކޮށްލާކަށް އަހަރުމެން ބޭނުމެއް ނުވޭ އިނގޭ. މި ސައިޒުގެ 24 އެތިކޮޅު ނަގަން ބޭނުމެއް. އެހެންވީމަ މީ އަހަރެމެން އާއްމުކޮށް މިކަން ކުރާ ގޮތަކީ ދޯ. ދެން ހަމަ އެހެން ނަންކޮޅެއް ހަދަންޏާ އަނެއްކާ މީގެ ނަންތައް ބަދަލުކޮށްލާފަ އެކަހަލަ ގޮތަކަށް މި ހަދަނީ. އެހެންވީމަ މިގޮތަށް އަތުރާ ނުލާ އަހަރެމެންނަށް ހަމަ އެއް ނަންކޮޅު ހަދާ މިތަނުގަ ބައިންދައިގެން ދެން ޕްރިންޓަށް ދިނީމަ މީތި ޕްރިންޓްވެގެން އަންނައިރު ހަމަ ގިނައިން އަންނަ ގޮތަށް މި ކިޔާދޭން މިއުޅެނީ އިނގޭ. އެހެންވީމަ ހިނގާ ފަށަމާ. އެ ފުރަތަމަ އަހަރެން ހަމަ މީގަ މި އެއްޗިތައް ޑިލީޓް ކޮށްލާނަން. އެކަމު އެއް ނަންކޮޅު ބައިންދާނަން އިނގޭ. މީތިކޮޅު ބައިންދާނަން. ސޭވް. މި ހަދަން ޖެހޭ ގޮތަކީ މި ލޭއައުޓް މި ޖެހެނީ އަހަރުމެން ބަދަލުކޮށްލަން އިނގޭ ޑޮކިއުމެންޓުގެ. އެހެންވީމަ ދާނީ މި ލޭއައުޓް މަތީގަ އިނގޭ. މި ލޭއައުޓް. ލޭއައުޓަށް ގޮސް ދެން ދާނީ ޕޭޖް ލޭއައުޓަށް އިނގޭ. ޕޭޖް ލޭއައުޓަށް ގޮސް މިތަނުން ނަގާނީ ޕޭޖް ސައިޒް. ދެން ދާނީ ލޭބަލް ޕްރީސެޓަށް އިނގޭ. ލޭބަލް ޕްރީސެޓަށް ގޮސް މިތަނުން ހަމަ އަހަރެމެން މި A4 އެއްޗެއް ނެގީމަ ރަނގަޅުވާނެ. ދެން އަހަރެން ނަގާނަން މިތަނުން މީނި އެވެރީ ލޭޒާ A4. މިތަނުން ކޮންމެސް އެކެއްޗެއް މަތީން އޭތި ހަމަ ސެލެކްޓް ކޮށްލާނަން. ކޮށްލާފަ ދާނީ ކަސްޓަމައިޒަށް. އޯކޭ، ކޮންމެ އެއްޗެއް ނެގިޔަސް އިނގޭ. ކަސްޓަމައިޒް ކޮށްލުން މީގަ ބޭނުންވަނީ. އެހެންވީމަ ކަސްޓަމައިޒަށް ގޮއްސަ ދެން މިތަނުގަ އަހަރެމެން އެކަ ނަންކޮޅު ހެދި ސައިޒް މިތާ ޖަހާލާނީ އިނގޭ. މިސާލަކަށް އަހަރެމެން ޖެހީ 6.5. އެއީ ލޭބަލް ސައިޒް. ދެން 3.5 މީތި އިނގޭ. މިހާރު އޭނދީ ނަންކޮޅު އެ ސައިޒަށް އައިސް. ދެން އަހަރުމެން ބޭނުންވަނީ ކިތައް ނަންކޮޅުކަން ދޯ. މިހާރު މި ރޯސް އިންނަން އެބަ ޖެހޭ އަށެއް، އަނެއް ގޮތަށް ތިނެއް. އޭރުން ވާނީ 24 އެތިކޮޅު ދޯ. ދެން މި ޖެހެނީ މި މާޖިންނާ މި ގަޓާސާ އެއްޗިހި އަނެއް ސެޓު ކޮށްލަން އިނގޭ. އެހެންވީމަ ހިނގާ އަހަރުމެން މިސާލަކަށް މިތަނުގަ ހަމަ 1، ސޮރީ، މިލިމީޓަރުން ހަދާނީ ދޯ. އޭރުން ކުޑަ ކުޑަ ތަންކޮޅެއް އިންނަ. 1 މިތަނުގެ 1 ޖަހާލާން. ދެން މިތަނުގަ ހަމަ އީކުއަލް ނޫނީ އޮޓޯ ހަދާލީމަ އެބަ ފިޓު ކޮށްދޭ އިނގޭ. މިހާރު މީނދި އެ ސައިޒަށް އަހަރުމެންނަށް ގާތްގަނޑަކަށް މުޅި ގަނޑަށް ސެޓުވާ ވަރަށް ހަދާލެވޭ އިނގޭ. ދެން ސްޕޭސަސް މިތަނުން އޮޓޯ ސްޕޭސަސް ހަދާލެވިދާނެ. ދެން ތިބޭފުޅުން ހަމަ މި އަނެއް މިންތައް ތިބޭފުޅުން ބޭނުންވާ ގޮތަކަށް އެޑްޖަސްޓް ކޮށްލަންވީ. އެކަމަކު އަހަރުމެން ބޭނުން މިވާ އަދަދަށް މީގެ ތެރޭގަ އަތުރާލަން ވާނެ. އެގޮތަށް މިންތައް އެޑްޖަސްޓް ކުރަން ވާނެ އިނގޭ. އެހެންވީމަ މިހާރު މިއިންވަރުން ބަލަމާ ހިނގާ އަހަރުމެންނަށް ކިހިނެއްތޯ ވަނީ. ދެން އޯކޭ މި ޖަހާނީ އިނގޭ. އޯކޭ ޖެހީމަ އަންނާނެ ސޭވް ކުރަން މި ޕްރީސެޓް އިނގޭ. އެހެން މިތަނުގަ ޖަހާލަމާ ހިނގާ މިސާލަކަށް ނޭމް ޓެގް 24 އެއީ 24 އެތިކޮޅު އިނގޭ. ދެން މިހާރު މީތި ފެންނަން އިންނާނެ މިތަނުގެ ޔޫޒާ ޑިފައިންޑް އަނެއް ބައިގެ ތެރޭގަ އިނގޭ. މީތި ފެންނަނީ. މީ ކުރިން އަހަރެން ހަދާފައިން އެއްޗެއް. އެހެން މީތި ނަގާފަ ހަމަ އޯކޭ ކޮށްލާނެ. އެހިސާބުން ޕޭޖް ސައިޒް އެ ބަދަލުވީ އަހަރެމެން އެދިން މިނަށް. ދެން މީތި އަހަރެމެން މިސާލަކަށް ގެންނަނީ އިނގޭ. ގެނެސް މިތަނަށް ލަނީ. މި ދުރުގަ އިންނަ އެއްޗެއް މުޅި ޕޭޖުގެ ސެންޓާސް އަނެއް ހަމަ ގެންނަން ބޭނުންވެއްޖިޔާ ފިތާލާނީ ހަމަ ކީބޯޑުގެ ޕީއަށް. އޭރުން އޮޓޯން އަންނާނެ ތަނަށް އިނގޭ. މިހާރު އޭނދި އެ ސައިޒަށް ހެދި އޭތި ހަމަ އެ ސައިޒަށް ބަރާބަރަށް ދިމާވެފަ ދޯ. ދެން މިހާރު މި ނިމުނީ އިނގޭ. ދެން ނުޖެހޭނެ އަހަރުން އިތުރު ކަމެއް ކުރާކަށް. ދެން މި ޖެހޭނެ ހަމަ ޕްރިންޓަށް ދޭން އިނގޭ. މިސާލަކަށް އަހަރެން ޕްރިންޓަށް ދާނަން، ކޮންޓްރޯލް ޕީ ޝޯޓްކަޓަކީ. ދެން އަހަރެން ނަގާފަ މީނީ މިތާއިން ޕްރިންޓަރެއް. ދެން މިތަނުން ހަމަ އަހަރެން ކުޑަކުޑަކޮށް ޕްރިންޓަރުގެ ޕްރޮޕަޓީސް ޖެހޭނެ ބަދަލުކޮށްލަން. ވަން ސައިޑް. މިތަނުން އަހަރެން ނަގާނަން ހަމަ A4. ދެން އޯކޭ އިނގޭ. ދެން ހިނގާ ބަލާލަމާ. އެޕްލައި ކޮށްލާފަ ޕްރިންޓް ޕްރިވިއު ބަލާލަނީ. ބަލާލާއިރު މިހިރީ އަހަރުން ކުރަން ބޭނުންވާ ކަންތައް ވެ ނިމިފަ ދޯ. މިހާރު އޭރި ހަމަ އެއްކަލަ އަހަރުމެން ހެދި ލޭއައުޓާ އެއްގޮތަށް އަނެއް ސެޓިން އައިސް މީދި ދޯ. ދެން ހަމަ ޕްރިންޓް ކޮށްލީމަ ޕްރިންޓް ވެގެން މީތި އަންނާނީ ހަމަ މިގޮތަށް އިނގޭ. ދެން ބޭނުންވަންޏާ ހަމަ ޕީޑީއެފްއަކުން ވެސް މީތި ހަދާލެވޭނެ. މިސާލަކަށް ހިޔަން ކްލޯސް ކޮށްލާނަން. މިތަނުން ޕްރިންޓަށް ގޮސް އަހަރެމެން ނަގާނީ ތަންކޮޅެއް ފަސޭހަވާނެ. ޕްރިންޓަރު އެތަނުން ނަގާނީ މީނި މައިކްރޯސޮފްޓް ޕްރިންޓް ޓު ޕީޑީއެފް. ދެން މިސާލަކަށް އެކްރޮބެޓް ކަހަލަ އެއްޗެއް އަޅާފިން ބޭފުޅެއް ވެއްޖިއްޔާ އެ އޮޕްޝަން ވެސް އެވޭލަބަލް ވާނެ އިނގޭ. އެކަމަ މައިކްރޯސޮފްޓް ޕްރިންޓް ޓު ޕީޑީއެފް މީތި އިންނާނެ އާއްމުކޮށް ސިސްޓަމްތަކުގަ. މީތި ނަގާފަ ހަމަ އެއްކަލަހެން ސެޓިން އަހަރެމެން ހަދާލާނެ އިނގޭ. މިތަނުން ގޮސް އެޑްވާންސަށް ގޮސް މިތަން A4 އެއްލާފަ އޯކޭ. ދެން އޯކޭ، އެޕްލައި، ޕްރިންޓް ޕްރިވިއު ބަލާލާއިރު އިންނާނީ ހަމަ އެއްކަލަ ގޮތަށް. ދެން އަހަރެން މި ހަދަން ޖެހޭ ގޮތަކީ ޖަސްޓް މި ޕްރިންޓް ބަޓަނަށް ފިތާލަން އިނގޭ. ފިތާލީމަ އޭތި އަހަރުން ބޭނުންވާ ތަނަކަށް ސޭވް ކޮށްލަންވީ. މިސާލަކަށް އަޙްމަދު ހިޝާމް ނޭމް ޓެގް. އަޙްމަދު ހިޝާމް ނޭމް ޓެގް އިނގޭ. މިހާރު ސޭވް ވީ އޭއެސްޕީ ސްޓޫޑިއޯ، އޭއެސްޕީ ނޭމް ޓެގް ތެރެއަށް. ދެން އަހަރުން މީތި ސޭވް ކޮށްލަން އިނގޭ. ސޭވް ކޮށްލީ މިހާރު މި ޕީޑީއެފް ފައިލް އިންނާނެ އެތަނުގަ ސޭވް ވެފަ އިނގޭ. ހިނގާ ބަލާލަމާ ދޯ. މިސާލަކަށް ނޭމް ޓެގް އަހަރެން ދެން މީ އެކްސްޕްލޯރާ ހުޅުވާލާފަ މީދި އެތަން އިނގޭ. ނޭމް ޓެގަށް ގޮއްސަ ހިނގާ ބަލާލަމާ އޭތި ފެންނަން އިންތޯ. މީދި ފެންނަނީ ދޯ، އަޙްމަދު ހިޝާމް ނޭމް ޓެގް. އެހެން މީތި ހަމަ އޯޕަން ކޮށްލާއިރުގަ މީދި ފެންނަނީ ހަމަ އޭތި ޕީޑީއެފް ކޮށް ވެފަ އިނގޭ. އެހެންވީމަ ވަރަށް ފަސޭހަ މިގޮތަށް މިކަން ކުރީމަ ވަރަށް ވަގުތު ސަލާމަތް އެބަވޭ އިނގޭ. އެހެންމަ މިސާލަކަށް ދެން އަހަރުން ބޭނުން އެހެން ނަންކޮޅެއް ހަދާލަން ދޯ. އެހެން ވެއްޖިއްޔާ ހަމަ މީތި މިހެން ބައިންދާ ކޮޕީ ކޮށްލާ އިތުރު ޕޭޖެއް ކްރިއޭޓް ކޮށްފަ ޕޭސްޓް ކޮށްލާ. ދެން މީތި ހަމަ ނަން ބަދަލު ކޮށްލަންވީ އިނގޭ. ހަމަ އެހެން ނަމަކަށް. މިސާލަކަށް ހުސެއިން ޒަޔާން އިނގޭ. ދެން ހަމަ އެންޓާ ކޮށްލާފަ އެލްކޭޖީ، މިއުޅޭ އެލްކޭޖީ 3ގަ އިނގޭ. އެލްކޭޖީ 3 މިއޮތީ ވެފަ ދޯ. ދެން މިތަނުގަ އަހަރުން ބޭނުން ޑިޒައިނެއް ވެސް ހެދޭނެ އިނގޭ. ހަމަ މިތާ އެތެރޭގަ ބޭނުން ޑިޒައިނެއް ވެސް ހެދޭނެ، ބޭނުން އެއްޗެއް ވެސް ލެވޭނެ. އެޔަކީ ހަމަ މައްސަލައެއް ނޫން. ހަމަ އޭތި އިންނާނެ ނޭމް ޓެގް އެތެރޭގަ ހަމަ ފެންނަ އިނގޭ. މިއޮތީ މި ނިމިފަ. ދެން ހަމަ ޖަސްޓް ޕްރިންޓް އިނގޭ. ޕްރިންޓަށް ދާއިރުގަ ދެން ހަމަ ޕީޑީއެފް ކޮށްލަން ބޭނުން ވެއްޖާ ޕީޑީއެފް މިތި ސަހަރުން ޕީޑީއެފް ކޮށްލާނެ. ދެން ހަމަ މިތަނުން އެޑްވާންސަށް ގޮސް ބަލާލަން ވާނެ A4ގަތޯ އިނީ. ދެން އެޕްލައި ކޮށްލާ ޕްރިންޓް ޕްރިވިއު ބަލާލާފަ މި ބޯޑަރުތަކާ އެއްޗެހި ރަނގަޅުތޯ ޗެކް ކޮށްލާފަ ދެން ހަމަ ޕްރިންޓް އިނގޭ. މިހާރު ހަމަ ޕީޑީއެފް ޕްރިންޓް މިތަނުގަ އަހަރުން ޖަހާލާނެ ހުސެން ޒަޔާން. ދެން ނޭމް ޓެގު ނުޖެހިޔަސް އިނގޭނެތާ އެ ފޯލްޑާ ތެރޭގަ އިންނަ. އެމް ސޭވް އިނގޭ. ދެން އަނެއްކާވެސް އަހަރުން ހިނގާ ބަލާލަމާ. އަހަރެން މީދި މިތަނަށް ގެނެސް ނޭމް ޓެގް ފޯލްޑާ، ނޭމް ޓެގަށް ގޮސް ހުސެން ޒަޔާން މީދި ފެންނަނީ ދޯ. އެހެން މީތި މީދި ފެންނަނީ ހަމަ އެ ނަންކޮޅު ހަދާލި. ދެން ހަމަ ޕްރިންޓަށް ދޭން އިނގޭ. ހަމަ ޕީޑީއެފް ކޮށްލަން ބޭނުން ޕީޑީއެފް ނޫނީ ހަމަ ވަގުތުން ޕްރިންޓް ކޮށްލަން ބޭނުން ވެއްޖިއްޔާ ހަމަ ޕްރިންޓް ކޮށްލީމަ ވެސް ނިމުނީ އިނގޭ. އެހެންވީމަ ވަރަށް ފަސޭހަ މިގޮތަށް ލޭއައުޓް ހަދާލާގެން މިކަން ކުރަން އިނގޭ. އެހެންވީމަ ކިތަންމެ ކުޑަ ނަންކޮޅެއް ވިޔަސް، ކިތަންމެ ކުޑަ ލޭބަލް ކޮޅެއް ވިޔަސް ހަމަ މިގޮތަށް ލޭއައުޓް ހަދާފަ މިނަ އަހަރެމެން ލޭއައުޓް ހަދާފަ އެ ބޭނުންވާ އަދަދަކަށް ގަނޑަށް ފިޓުކޮށްފަ ދެން ހަމަ އޭތިކޮޅު ބަދަލު ކުރީމަ ވަރަށް ފަސޭހައިން އެބަ ޕްރިންޓް ކޮށްލެވޭ ހުރިހާ އެއްޗެއް އެއްފަހަރާ އިނގޭ. އެހެން އުއްމީދު ކުރަން މި ފިލާވަޅު ވެސް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ކަމުދިޔަ ކަމަށް. މިފަދަ އިތުރު ވީޑިއޯތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުގެ ސޯޝަލް މީޑިއާ މަންސަތަކަށް ހުރިހާ ބޭފުޅުން ވެސް ފޮލޯ ކޮށްލަދެއްވަން ވާނެ. އަދި އެހެން ބޭފުޅުންނަށް ފެންނާނެހެން މި ވީޑިއޯތައް ޝެއާކޮށްދިނުމަކީ ވެސް ވަރަށް ބޮޑު އެދުމެއް. މި ވީޑިއޯސް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ސަލާމް.